สวัสดีครับ พี่น้องเอฟซีทุกผู้ทุกคนนะครับเนาะ ครับ ครับ มื้อนี้เซียนยาพาเลาะก็มีแนวทางจากปู่ต่องวดนะครับ ปู่ 72 นะครับเนาะ งวดที่แล้วของปู่ 72 เลขตารางเพิ่นเห็นบ่ครับ คือสิได้เห็นอยู่เนาะครับเนาะ เอฟซีครับ ท่านผู้ติดตามมาเรื่อยๆ ก็สิเห็นเด้อครับ ก็เลขตารางของเพิ่น เพิ่นจับคู่มาก็บ่แม่นเนาะครับเนาะ แต่ว่าเลขตารางเพิ่นแม่นๆ เข้ามาตลอด ห้างวดแล้วครับ เลขตารางของเพิ่นครับ เดินต่อครับ ปู่เพิ่นว่าครับ เดินต่อ เลขเดินดีครับ ตาราง เลขตารางเนาะครับเนาะ เข้า 35 53 แล้วครับ ครับ เข้าเต็มๆ แล้วครับ ครับ ผมก็บอกในคลิปเนาะครับว่าเลขตารางเพิ่นเด่นมาตลอด เด็ดมาตลอด สามตัวแตกก็มีครับ ครับ ผู้ใดเข้ามาแล้วก็อย่าลืมนะครับเด้อ กดไลค์กดแชร์เซียนยานำครับ ครับ กดติดตามนำครับ เพื่อบ่พลาดแนวทางเนาะครับเนาะ ปู่ 72 ครับ ปู่ 72 เนาะครับเนาะ ของเพิ่นก็ดีก็เด่นมาตลอดล่ะครับ ครับ ปู่ 72 ครับ เพิ่นได้ส่งมาแล้วครับ ชุดต่องวดเนาะครับเนาะ ชุดต่องวดเพิ่นได้ส่งมาเมื่อวานนี่ครับ ก็มื้อนี้เซียนยาพาเลาะก็สิได้ลงให้เอฟซีเบิ่งเนาะครับเนาะ ก็มีตัวใดแน่ เลขตารางเพิ่นก็ส่งมาครับ ก็จับเอาครับ แต่เนิ่นๆ ครับ พิจารณาเบิ่งครับ ครับ สำหรับสำนักของปู่ 72 ก็ดีก็เด่นมาตลอดเนาะครับเนาะ ครับ ก็อย่าลืมนะครับเด้อ ครับ กดติดตามไว้ครับ เพื่อสิบ่พลาดครับ ครับ มาเข้ามาเบิ่งตัวเลขนำกันเนาะครับเนาะ บาดนี้ครับ สำหรับเลขชุดตารางของเพิ่นนะครับเด้อ ครับ ปู่ 72 เนาะครับเนาะ อันนี้เป็นปู่ 72 เด้อครับเด้อ ปู่ 72 ครับ ปู่ 72 เลขตารางเพิ่นกะ เพิ่นส่งมากะมี 417 เลขตารางปู่ครับ 417 ครับ 6417 นะครับเด้อ นี่ 1 2 6 2 8 6 2 8 ครับ เลขตารางปู่เด้อครับเด้อ นี่ ครับ งามครับ เลขตารางปู่ก็มี 461278 นะครับ 461278 นะครับเนาะ ครับ เลขตารางปู่ 12 ครับ เลข 1 นะครับนี่ 12 417 628 ครับ สำหรับเลขตารางปู่ครับ ก็งามๆ ครับ เพิ่นจับคู่มาให้ก็บ่หลายคู่ครับ บนเพิ่นให้มาก็ บน เพิ่นให้มา 6 ครับ 6 เนาะครับเนาะ 6 ตัวเดียวครับ จับคู่มาให้ 61 62 64 ครับ 61 62 แล้วก็ 64 ครับ มีสามคู่ครับ มีสามคู่ 61 62 64 เลขสามตัวนำครับ เลขสามตัวสำหรับบนนะครับเด้อ เลขสามตัวสำหรับบนนะครับ 641 เลขสามตัวเพิ่นครับ งามๆ ครับ เลขเพิ่นก็บ่หลายตัวครับ 61 62 64 ครับ 63 บ่มี ผ่านครับ เลขตัวบ่ชัดนั่นก็เป็นเลข 1 นะครับเด้อ ครับ เลขตัวบ่ชัด 461278 ครับ สำหรับเลขตารางนะครับเด้อ ครับ สิเบิ่งบ่ชัดแน่เลข 1 ครับ 7 ครับ นะครับ สำหรับล่างของเพิ่นก็มีอยู่สองคู่ครับ สำหรับล่างของเพิ่นก็มีอยู่ ล่าง ล่างนะครับเด้อ ล่างเพิ่นให้มากะมีอยู่สองคู่หนึ่งครับ เพิ่นให้ 2 กับ 7 นะครับเด้อ 2 กับ 7 ครับ จับคู่มาให้กับ 72 72 กับ 82 ครับ 82 เนาะ ครับ ครับ ก็มีแค่นี้ครับ เลขปู่ 72 นะครับเด้อ ครับ งวดวันที่ 16 สิงหา 66 ล่ะครับ ครับ ครับ แคปหน้าจอไว้ครับ เพิ่นมาใหม่ๆ ครับ เพิ่นยังบ่ทันกลมเอาจักตัวล่ะครับ เลขของเพิ่นก็ยังล้วนๆ เนาะครับเนาะ เป็นชุดต่องวดครับ ชุดต่องวดของปู่ 72 ล่ะครับ ครับ สำหรับเลขตารางเพิ่นก็ย้านเอฟซีเบิ่งบ่เข้าใจเนาะครับเนาะ ก็สิมี 461278 นะครับเด้อ ครับ บนเพิ่นให้มาก็เลข 6 ล่ะครับ 6 ตัวเดียวครับ จับคู่มาก็ให้กุ้ง 61 62 64 มีเลขสามคู่เนาะครับเนาะ ครับ มีเลขสามคู่สำหรับบน ก็เลขสามตัวก็มีอยู่หางเดียวครับ เลขสามตัวก็มีอยู่หนึ่งหาง 641 ครับ มี 641 ครับ สำหรับเลขล่างครับบัด สำหรับเลขล่างก็วิ่ง 2 กับ 7 ครับ เพิ่นให้ 2 กับ 7 เนาะครับเนาะ ครับ ก็มี 72 87 สองตัวครับ สองคู่ครับ สองคู่ สำหรับงวดวันที่ 16 ย้ำวันที่ 16 นะครับเด้อ ปู่ 72 ครับ สำหรับคลิปนี้ก็ของปู่ 72 นะครับเด้อ งามๆ เลขปู่ 72 ครับ ครับ ผู้ใดกดติดตามไว้ก็สิฮู้จักเนาะครับเนาะ สำหรับปู่ 72 งวดที่แล้ว ตารางของเพิ่น ตารางของเพิ่นก็เข้าเนาะครับเนาะ เลขตาราง เลขชุดตาราง ผมก็พยายามจับเอาครับ จับไว้ก็พอได้อยู่ครับ ครับ พอได้ค่าน้ำชากาแฟอยู่ดอกครับ จับเลขตารางเพิ่นไว้ครับ งวดนี้เพิ่นก็ให้มา 461 เลข 1 เด้อครับเด้อ เป็นมั่วๆ นั่นครับ 1278 ครับ เลขตารางปู่ 72 ครับ ครับ แคปหน้าจอไว้เด้อครับเด้อ เพื่อสิบ่พลาด เพราะว่าเพิ่นชุดต่องวดเนาะครับเนาะ ครับ ครับ สำหรับคลิปนี้ก็บ่มีหยังหลายล่ะครับ ครับ ก็ขอให้เอฟซีอยู่ดีมีแฮงสุผู้สุคนนะครับเด้อ ครับ ขอให้ร่ำๆ รวยๆ โชคๆ หมานๆ เด้อครับเด้อ ครับ ครับ พ้อกันใหม่เนาะครับเนาะ คลิปหน้า สำหรับคลิปนี้ สวัสดีครับ